స్వామివారికి కన్యాదానం చేస్తున్నాం. అందరూ నమస్కారం చేసుకోండి. ఓం కన్యాం కనక సంపన్నాం కనకాభరణేర్యుతాం దాస్యామి సంభవే తుభ్యం శివలోకే జిగీషయా కన్యే మే సర్వతో భూయాత్ కన్యే మే దేవి పార్శ్వయోః కన్యే మే సర్వతో భూయాత్ భక్తానాం మోక్షమాప్నుయాత్. విశ్వంభరః పంచభూతాः సాక్షిణ్యः సర్వదేవతాः కన్యామిమాం ప్రదాస్యామి భక్తానాం తారణాయ why. ఈ యొక్క కన్యాదానానికి సాక్షులు ఎవరయ్యా? మనం చేసే కన్యాదానానికి సాక్షులు ఎవరయ్యా అంటే ఇక దేవతలందరూ కూడా సాక్షులు తండ్రి. ఎందుచేత ఈ యొక్క కళ్యాణం చేస్తున్నాం? భక్తులందరూ కూడా తరించడం కోసం ఈ యొక్క కన్యాదానాన్ని చేస్తున్నాం. ఓం దేవస్యత్వాసవితః ప్రసవే అశ్వినోర్బాహుభ్యాం భూష్ణోహస్తాభ్యాం కాశ్యపావత్సరణే ధ్రువత్రయా ఋషేయ ప్రవరాన్విత కాశ్యపసి మహామేరోర్నత్రీం మందరాచల శర్మణః పౌత్రీం హిమాచల శర్మణః పుత్రీం కాశ్యపసి గోత్రోద్భవీం శ్రీ ఉమాదేవీనాం కన్యాం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. నిర్గుణ నిరంజన నిర్వికల్ప నిరామయ నిరాఖ్యాత పంచారుషేయ ప్రవరాన్విత పరమశివ గోత్రస్య పరమశివ శర్మణ నత్రే సదాశివ శర్మణః పౌత్రాయ మహానటేశ్వర శర్మణః పుత్రాయ పరమశివ గోత్రోద్భవాయ శ్రీ మహేశ్వర శర్మణే వరాయ సువర్ణాక్షతస్తోదకస్సన్నో ఇమాం కన్యాం తుభ్యం లీలా వినోద మహోత్సవ కర్మభ్యః ప్రతిపాదయామి శివస్య వరదహస్తే సహ భవత్రియ ప్రదద్యాతు. దేవస్య త్వాసవితః ప్రసవే అశ్వినోర్బాహుభ్యాం పోష్ణోహస్తాభ్యాం ప్రతిగృహ్ణామి. దేవస్య త్వాసవితః ప్రసవే అశ్వినోర్బాహుభ్యాం పోష్ణోహస్తాభ్యాం ప్రతిగృహ్ణామి. రాజా త్వా వరుణో నయలు దేవి దక్షిణే పశుపతయే కన్యాం తేనామృతత్వమస్యాం వయోదాత్రే మయా మహ్యమశ్చ ప్రతిగృహీత్రే తస్మాదా కామః కామాయ బోధత కామః ప్రతిగృహీత మగం సముద్రమావిశ కామేన త్వా ప్రతిగృహ్ణామి. నైతత్తే ఏషా తే కామదక్షిణా తానస్త్వా కేరస ప్రతిగృహ్ణాతు. అనేన కన్యాదానేన దక్షిణాదానేన చ శ్రీ సదాశివ సుప్రీత సుప్రసన్నో వరదో భవతు. అనేన కన్యాదానేన దక్షిణాదానేన చ శ్రీ సదాశివ సుప్రీత సుప్రసన్నో వరదో భవతు. అథ మంగళాష్టకాని వాచయేతు. లక్ష్మీ సంహిత విగ్రహ పిచహరత్ బ్రహ్మ జగత్కారణో దేవేశో హుతవాహనః పితృపతిర్దైత్యేశ్వరః కోనపః వారీశः పవనశ్చ కిన్నెరపతే రుద్రోపి దిక్పాలకాः శ్రీ ఉమామహేశ్వర విభోర్వివాహ సమయే కుర్వంతు మాం మంగళము. సుముహూర్తే సావధాన శుభలగ్నే సావధాన శ్రీ పార్వతీ పరమేశ్వర ధ్యాన సావధాన లక్ష్మీ సర్వ జగత్రయేక సుభదా భూమిస్తతే భారతీ ఛాయా సూర్యవధోపలోపతనయా స్వధారుంధతే దేవీ వారుణ కన్యకామణి సుధా హల్యాన సూయావతే శ్రీ ఉమామహేశ్వర విభోర్వివాహ సమయే కుర్వంతు వా మంగళం. సుముహూర్తే సావధాన శుభలగ్నే సావధాన శ్రీ పార్వతీ పరమేశ్వర ధ్యాన సావధాన కాశీశోऽప్యరుణాచలేశ్వర శివో మధ్యార్జునాధీశ్వరः కాంచీనాథ చిదంబరేశ్వర హరౌ శ్రీకాళహస్తీశ్వరः ద్రాక్షారామపురీశ కొంగలపతి శ్రీవ్యాసకాశీశ్వరः కళ్యాణోత్సవ భవతాం కుర్యాత్ సదా మంగళము. సుముహూర్తే సావధాన శుభలగ్నే సావధాన శ్రీ పార్వతీ పరమేశ్వర ధ్యాన సావధాన విశ్వామిత్ర వశిష్ఠ గౌతమస్తు కవ్యాసాంగిర భార్గవాః భారద్వాజపరే జగన్మపురః పౌలస్తి కుంభోద్భవో మార్కండేయ విభాండనారద ముఖా దేవర్షి యోగీశ్వరాः శ్రీ పార్వతీ పరమేశ్వర విభోర్వివాహ సమయే కుర్వంతు మాం మంగళం. సుముహూర్తే సావధాన శుభలగ్నే సావధాన. श्री पार्वती परमेश्वर ध्यान सावधान ईशानांग निवासिनी पशुपते आनंद संवर्धिनी शैलानिर्जित कल्याणी गिरिनायक प्रिया गौरी भवानी शिव श्री पंचाक्षर मंत्र पाठ निरता कात्यायने पार्वती कल्याणोत्सव तत्परस्य भवतां कुर्यात् सदा मङ्गलम्। सुमुहूर्ते सावधान शुभलग्ने सावधान श्री पार्वती परमेश्वर ध्यान सावधान रत्नालङ्कृत हेम निर्मित सत्कल्याण संवर्धिनी शैलां सृजत राजराज तव पूर्णन्दीश नन्दीश्वरौ वीणावाद्य विशारदः पशुपतिर्गम्भीरकण्ठस्वनः कल्याणोत्सवस्य भवतां कुर्यात् सदा मङ्गलम्। सुमुहूर्ते सावधान शुभलग्ने सावधान श्री पार्वती परमेश्वर ध्यान सावधान परमेश्वरस्य पञ्चमुखानां ब्रह्मणः चतुर्मुखानां परमेश्वरस्य पञ्चमुखानां कुमारस्वामिनः षण्मुखानाम् अष्टवसूनां नवब्रह्मणां सदिकेश्वराणां एकादशरुद्राणां द्वादशादित्यानां त्रयोदशविश्वानां चतुर्दश भुवनानां पञ्चदश तिथीनां षोडशकलानाम् अष्टादश ज्योतिषशास्त्रान् ऋतुमासर्वसरायण ऋतुमासभक्षनिधिवारनक्षत्रलग्नहोरात्रिकाणनवांस द्वादशां त्रिंशां शिखानां निरन्तरानुकूलान् स्वस्ति विजय सम्प्राप्तिद्वारा सत्यज्ञानानन्दानन्तरोपस्य सकलभुवननदीकारस्य सर्वज्ञस्य सर्वेश्वरस्य सर्वभूताधिवासस्य इन्द्रादिवन्दितपदाम्बुजस्य पुण्डरीकचर्माम्बरस्य शेषाद्रिभोगेन्द्रभोगकल्पितग्रेवेयगाङ्गणगतिसोत्राहारकेयूर समस्तभूषणभूषितदिव्यमङ्गलविग्रहस्य गङ्गानिधे चन्द्रखण्डावदंसिताजितामण्डलमण्डितस्य परमकृपया भक्तानां सम्पूर्णम् सकलफलावाप्तिरस भवन्तो महन्तो न गृह्णन्तु। शशकर्मरीचे दीर्घहस्तमः शुद्धजैव బ్రాహ్మణः సానా దేవేత్యనస్మరన్నో. వివాహంలో ప్రధానమైనటువంటి సుముహూర్తం. అటువంటి సుముహూర్తం అమ్మవారికి అయ్యవారికి కూడా ఒకరి శిరస్సున ఒకరికి జీలకర్ర బెల్లం అనేటువంటి పదార్థాన్ని ఎవరైతే ఆ యొక్క సుముహూర్తం అవుతుండగా నమస్కారం చేసుకుంటారో శతవర్ష పర్యంతం జీవించి ఉన్నంత కాలం కూడా భార్యాభర్తలు ఇరువురు కూడా అన్యోన్యంగా జీవించేటువంటి భాగ్యాన్ని కలగజేస్తాడు పరమేశ్వరుడు. అటువంటి సుముహూర్త సమయమాసన్నమైంది. భజంత్రి సుముహూర్త బాజా వాయించండమ్మ. ఆ స్వామి వారికి అమ్మవారికి సమర్పణ చేసేటువంటి జీలకర్ర బెల్లము చూపిస్తున్నారు బ్రహ్మగారు. నమస్కారం చేసుకోండి. ఓం సానో దేవి సుహవ శర్మ యచ్చతు ఆత్మాహర్షమంతరభో ధ్రువశ్రేష్టాభిజాతలే రాష్ట్రపతి ప్రశతో ధ్రువాద్యో ధ్రువాక్షతి ధ్రువం విశ్వపతిం జగతో ధ్రువాః పర్వతా ఇమే ధ్రువా రాజా విశామయం యహేవైజనాదిష్టాః పర్వత ఇవాభిజాతలే ఇంద్రియవేహ ధ్రువస్తిష్ట ఇహ రాష్ట్రధారయ అధరే సప్తశత్రువः ఇంద్రియ వృత్రः తిష్ట అపః క్షేత్రాణి సంజయన్న ఇంద్ర ఏతమనేతరతో ధ్రువం ధ్రువేణ హవిషా తస్मै దేవాది అయం చ బ్రహ్మణస్పతిః. ధ్రువంతే రాజావరణ ధ్రువందేవ బృహస్పతిః ధ్రువంత ఇంద్రశ్చ అగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. అయం ముహూర్త శుభ ముహూర్త అస్తు భవంత మహంతో గృహ్ణంతు. అయం ముహూర్త శుభ ముహూర్త.